హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు స్వీట్ ఫ్యామిలీ లాగ్స్. నేను ఇంకోసారి గుర్తు చేస్తున్నాను. నా పేరు కావ్య అండి. నేను కొత్తగా యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను. నేను టాపిక్లోకి వెళ్ళడానికి ముందు ఇంకోసారి గుర్తు చేస్తున్నానండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కింద రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ అని ఉంటుంది, దాన్ని క్లిక్ చేయండి. ఆ పక్కనే బెల్ ఐకాన్ సింబల్ వస్తుంది, దాన్ని కూడా క్లిక్ చేస్తే నేను రెగ్యులర్గా అప్లోడ్ చేసే నోటిఫికేషన్స్ అన్నీ మీ వరకు రీచ్ అవుతాయి. అదేవిధంగా నా కంటెంట్ కనుక మీకు నచ్చినట్టయితే కనుక మీ ఫ్రెండ్స్కి, మీ నైబర్స్కి, రిలేటివ్స్కి అందరికీ షేర్ చేయండి. అలానే వీడియో కనుక నచ్చినట్టయితే ఒక లైక్ అయితే నా వీడియోకి ఇవ్వండి. ఇప్పుడు మనం వీడియోకి అయితే వెళ్ళిపోదాం, మనం టాపిక్లోకి అయితే వెళ్ళిపోదాము. యాక్చువల్గా టాపిక్ ఏంటంటే, చిన్న పిల్లలకి కోల్డ్ కాఫ్ చేస్తుంది కదండి, అది టాపిక్. మీరు తమ్ముళ్ళు చూసే అర్థమైపోయి ఉంటుంది. సో యాక్చువల్గా పిల్లలకి కోల్డ్ కాఫ్ చేస్తే ఇల్లంతా క్లైమేట్ అంతా డల్గా అయిపోతుంది. ఎందుకంటే పిల్లలు యాక్టివ్గా ఉంటేనే ఇల్లంతా యాక్టివ్గా హ్యాపీగా ఉంటారు కదా ఇంట్లో వాళ్ళంతా. సో పిల్లలకి డల్గా అనిపిస్తే ఇల్లంతా కూడా డల్గా అనిపిస్తుంది. మెయిన్ తల్లికి ఎంత కష్టంగా ఉంటుందంటే, వాళ్ళు డల్గా ఉంటే మనకి ఏ పని చేయకపోతే మనం డల్ అయిపోతాం. సో ఇటువంటివన్నీ ఉంటాయి. వాళ్ళకి క్లైమేట్ చేంజ్ అయ్యే కొద్దీ వచ్చేస్తూ ఉంటాయి కోల్డ్, కాఫ్, ఫీవర్. ఒకదాని తర్వాత ఈ మూడు రిలేట్ అయ్యి కోల్డ్ స్టార్ట్ అవుతాయి, కాఫ్ తర్వాత ఫీవర్, ఇలా వచ్చేస్తూ ఉంటాయి. ప్లస్ 3 years దాటిన తర్వాత పిల్లలు స్కూల్కి వెళ్తూ ఉంటారు. ఇంకా కంటిన్యూస్గా వింటర్ వరకు ఉంటూనే ఉంటుంది కోల్డ్, కాఫ్ అన్నది. సో కానీ ఈ మధ్య నేను ఫేస్ చేసిన ప్రాబ్లం ఏంటంటే, మెడిసిన్ వల్ల కోల్డ్ కాఫ్ అంత త్వరగా తగ్గడం లేదు. ఎందుకంటే వెరీ స్టార్టింగ్లో మా అక్షిత్తో నేను కూడా అదే చేశానండి. కానీ హోమ్ రెమెడీస్ అన్నవి మంచిగా వర్క్ అవుతాయి. ఎందుకంటే నేను స్టార్టింగ్లో అక్షిత్ని హాస్పిటల్కి తీసుకువెళ్ళేదాన్ని, నాకు అప్పటికి ఇవి తెలియవు. సో చాలాలు పట్టేది, నిబులైజేషన్ పెట్టేవాళ్ళు, మెడిసిన్ ఇచ్చేవాళ్ళు. బట్ ఏంటంటే చాలాలు పట్టేది. వాడు ఫుడ్ తీసుకునేవాడు కాదు, వెయిట్ లాస్ అయిపోయేవాడు. ఫుడ్ తీసుకోకపోతే వెయిట్ లాస్ అయిపోతాడు కదా. సో నాకు చాలా భయం వేసేదండి. తర్వాత అందరూ చెప్పిన హోమ్ రెమెడీస్ ఇలా చేయి సజెషన్స్ ఇస్తారు కదా ఫ్రెండ్స్. మా తోటి మంచి సజెషన్స్ ఇచ్చిందండి. సో నాకు ఫస్ట్లో భయం వేసేది, హోమ్ రెమెడీస్ కదా, పిల్లలు కదా, ఎలా ఉంటుంది ఏంటి అని చెప్పి చాలా భయం వేసేది. కానీ అవి చాలా బాగా వర్క్ అయినాయి. తను ఎంకరేజ్మెంట్తోనే, తను ఫస్ట్ అక్షత్కి ఇలా చెయ్యు అలా చెయ్యు అనేసరికి తన ఎంకరేజ్మెంట్తోనే నేను స్టార్ట్ చేశాను. కానీ అనకూడదని చాలా అంటే చాలా 70% మంచి రిజల్ట్ ఇచ్చిందండి. అప్పటి నుంచి కూడా నేను అక్షత్కి కోల్డ్ కాఫ్ చేస్తే నేను అసలు హాస్పిటల్కి తీసుకువెళ్ళను, హోమ్ రెమెడీసే. అది ఇనిషియల్ స్టేజ్లో నేను గమనించి, ఇనిషియల్ స్టేజ్లో బాగా వర్క్ అవుతాయి హోమ్ రెమెడీస్ అన్నవి. సో ఇనిషియల్ స్టేజ్లోనే నేను కొంచెం కేర్ తీసుకొని ఇవన్నీ పాటిస్తే వెంటనే రికవర్ అవుతాడు, అది ఎక్కువ అవ్వదనమాట. సో ప్లస్ పిల్లలకి అన్నవి ఈ ఏజ్లో అన్ని మెడిసిన్ కంటే ఇటువంటి పాటించడం చాలా మెయిన్ అండి. ఎందుకంటే మెడిసిన్ వల్ల ఏంటంటే మనకి బాడీలో పిల్లలకి మెయిన్ ఇమ్యూనిటీ పవర్ అన్నది లాస్ అయిపోతారు, వాళ్ళు బాడీ క్యాపబుల్ అన్నది తగ్గిపోతుంది. సో మెడిసిన్ కంటే ఎక్కువ హోమ్ రెమెడీస్ని ఫాలో అవ్వడం మంచిది అని నాకు అప్పటి నుంచే అర్థమైంది. సో ఫీవర్ వస్తే కానీ నేను హాస్పిటల్కి వెళ్ళను. ఈ కోల్డ్ కాఫ్ వరకు అయితే నేను ఇంట్లోనే రెమెడీస్ని పాటిస్తాను. కొంచెం కష్టంగా ఉన్నా కూడా కొన్ని రెమెడీస్ కొంచెం కష్టంగా ఉంటాయి, అవి భయపడకుండా పాటించండి, ఏమీ కాదు. సో మీ వాళ్ళకు కూడా ఈ కంటెంట్ని షేర్ చేయండి, చాలా మంచి రిజల్ట్ కనిపిస్తుంది. అందుకనే మీకు షేర్ చేయాలనిపించి నేను షేర్ చేస్తున్నాను. సో నేను 7 రకాల చిట్కాలు పాటిస్తాను. ఆ 7 రకాలు మీరు చూడండి, చూసి మీ పిల్లలకు కూడా పాటించండి. ఈ సీజన్లో చాలా బాగా యూజ్ అయ్యే రెమెడీస్ అండి ఇవి. ఓకేనండి. పిల్లలకి కోల్డ్ కాఫ్ వచ్చినప్పుడు ఈ విధంగా చేస్తే వాళ్ళకి చాలా రిలీఫ్ ఇస్తుంది, తొందరగా కూడా రికవర్ అవుతారు. కొంచెం గోరువెచ్చని నీళ్ళే తాగించాలి ఈ టైంలో. నీళ్ళల్లో కొంచెం వామ్ వేసి ఈ విధంగా మరిగించి చల్లార్చి వాటర్ని మాత్రమే తాగిపించాలి. అప్పుడు వాళ్ళకి కొంచెం రిలీఫింగ్ ఇస్తుంది అన్నమాట థ్రోట్లో. అండ్ నెక్స్ట్ టిప్ వచ్చి,
పసుపు కలిపిన పాలను తాగిపించడమండి. ఇది మనకు మంచి ఔషధంగా చెప్పవచ్చు. పసుపు యాంటీ ఆక్సిడెంట్, యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్ వంటి గుణాలను కలిగి ఉంటుందండి. ఇది చాలా మంచి ఔషధంగా వర్కౌట్ అవుతుంది. ఒక హాఫ్ గ్లాస్ పాలల్లో చిటికెడు పసుపుని కలిపి పిల్లలకి తాగిపిస్తే వాళ్ళకి చాలా హెల్ప్ అవుతుందండి. కోల్డ్ కాఫ్ తగ్గడంలో చాలా మంచి ఔషధంగా యూజ్ అవుతుంది. అండ్ నెక్స్ట్ టిప్ వచ్చేసి బేబీ విక్స్ ఉంటుంది కదండి. ఆ బేబీ విక్స్ని పిల్లలు పడుకునేటప్పుడు పిల్లల అరికాళ్ళు ఉంటాయి కదండి, ఆ అరికాళ్ళకి ఛాతీ దగ్గర మొత్తం రాసేసి అరికాళ్ళకి రాసిన తర్వాత సాక్సులు ఉంటాయి కదా, ఆ సాక్సుల్ని వేసేయాలండి. అరికాళ్ళకి వేసేసి పడుకోబెడితే చాలా రిలీఫ్ ఇస్తుంది. వాళ్ళు త్వరగా రికవర్ అవుతారు. సో ఈ విధంగా సాక్సులు వేసేసుకోవాలండి. టిప్ వచ్చేసి మనకి మెడికల్ షాప్స్లో ఫ్రీ బ్రీతింగ్ అని చెప్పి ఇలా గ్రీన్ కలర్లో ట్యాబ్లెట్స్, క్యాప్సూల్స్ దొరుకుతాయండి. వాటిని తీసుకొచ్చి పిల్లలు పడుకునేటప్పుడు డైరెక్ట్గా కాకుండా వాళ్ళ పక్కన పిల్లోస్కి, బెడ్షీట్స్కి ఈ విధంగా కట్ చేసి రాసినట్టయితే కనుక వాళ్ళకి పడుకునేటప్పుడు బ్రీతింగ్ సరిగా అందదు కదండి. సో అలా చేయడం వల్ల బ్రీతింగ్ బాగా అందుతుంది. చాలా రిలీఫ్గా పడుకుంటారు, చాలా హ్యాపీగా పడుకుంటారు వాళ్ళు. అండ్ నెక్స్ట్ టిప్ వచ్చేసి మనకు కరక్కాయలు అని చెప్పి బయట దొరుకుతాయి కదా, పెద్దవాళ్ళు డైరెక్ట్గా తీసుకుంటారు, నోట్లో పెట్టుకుంటారు. చిన్నపిల్లలకి అలా ఇవ్వలేము కాబట్టి ఈ విధంగా పొడి చేసుకొని అందులో కొంచెం హనీ కలిపి ఎర్లీ మార్నింగే వాళ్ళకి కొంచెం నాలుకకి నాకిపిస్తూ ఉంటే కనుక ఈ తేనె కరక్కాయ కాంబినేషన్తో వాళ్ళకి లోపల ఉన్న ఫ్లమ్ అంతా మోషన్ ద్వారా బయటకు వచ్చేస్తుంది. అండ్ నెక్స్ట్ టిప్ వచ్చేసి మనం ఈ విధంగా చిన్న రోల్ ఉంటుంది కదండి ఇంట్లో, ఆ రోల్లో కొన్ని తులసాకులు, ఎక్కువ తులసాకులే పడతాయి. 1/2 టేబుల్ స్పూన్ జీలకర్ర, 1/2 టేబుల్ స్పూన్ వాము, కొంచెం అండి చిన్న పిల్లలకైతే వెరీ లిటిల్ బిట్ అల్లం, కొంచెం 2-3 ఇయర్స్ అయితే కొంచెం ఎక్కువ అల్లం వేసుకొని కొన్ని వాటర్ వేసుకొని దంచుకోవాలండి. అది కొంచెం లైట్గా వాటర్ వేసుకోవాలి. ఈ విధంగా దంచుకుంటే కనుక మనకి వాటర్ అన్నది వస్తుంది. ఈ విధంగా వాటర్ వస్తుంది. సో వీటిని మనం ఒక 1/2 గ్లాస్ వాటర్ వచ్చేటట్టు చూసుకొని అది కనుక తాగిపిస్తే పిల్లలకి ఇది మంచి హోమ్ రెమెడీ. బట్ ఏంటంటే చాలామంది పేరెంట్స్ భయపడతారు ఈ విషయంలోనే, నేను కూడా భయపడిన విషయమే, కానీ చాలా బాగా వర్క్ అయ్యే మంచి రెమెడీ. ఐ హోప్ మీకు ఈ రెమెడీస్ అన్నీ నచ్చినాయి అనుకుంటున్నాను. ప్లీజ్ సబ్స్క్రైబ్.